วัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนคือเก่าครับพี่น้องครับ โอ้ย จวดจาดคือเก่ามื้อนี้พี่น้อง โอ้ เห็นบ่ครับพี่น้อง เดี๋ยวจวดบ่ครับ มื้อนี้จะเป็นต้มหอยพี่น้อง หอยเชอรี่นะครับ นี่แต่ว่าเฮากินมาแล้วครับพี่น้อง มีแต่อันใหญ่ๆ กับไข่โต เป็นตำบักหุ่งครับพี่น้อง ไข่โตพี่น้องครับ เอฟซีเพิ่นก็เบิ่งถ่ายอยู่นี่ครับพี่น้อง เอิ้นเพิ่นมากินนำ เพิ่นก็บ่กินครับพี่น้อง โอ้ สุดยอดพี่น้องครับ ตำบักหุ่งตำเองพี่น้อง เบิ่ง บักพริกบ่สดเลยครับ มาครับ ก็เป็นผัก ก็เป็นหน่อไม้เด้อพี่น้อง ผักสลัด พี่น้องมา โอ้ อ่อนก่อน โอ้ ยามมื้อสวยพี่น้อง พี่น้องบางจังหวัดฮู้จักบ่เนาะ ยามมื้อสวยเป็นจั่งใดครับ ภาษาอีสานบ้านผมเนี่ย ยามมื้อสวยคือตอนเที่ยงครับพี่น้อง หรือว่า 4-5 โมงเช้าก็สวยเติบละ หอยพี่น้อง มา มา มาพี่น้องครับ โอ้ เพิ่นทักมาพี่น้อง เพิ่นเคยอันนั้น เว้าถึงอันเอฟซีแล้วก็มีคนหนึ่ง ก็เพิ่นเอฟซี เพิ่นนั่น ญาติทางกันนี่นะครับ ทั้งแม่เพิ่นนั่นไปอเมริกา เพิ่นเลยทักมาหาทั้งผม ทั้งเพิ่นเห็นผมแบบนี้นะครับ บ่เห็นกันเป็น 30 ปีแล้ว อ้ายซ้ายครับ ไอ้หนู เพิ่นว่าจำได้บ่นี่ ว่าซั่น อุ้ย จำบ่ได้แล้วครับ ต้องเห็นว่าชื่อนั่นชื่อนี่ก็ โอ้ จำได้แล้วครับ อ้ายซ้าย มันไปอเมริกา แต่ผมยังน้อยอยู่น่ะ อ้ายซ้ายก็เอฟซี ไข่โต กินพี่น้อง กินไข่โต ติดดังเงียนๆ เลย ปูดองครับ เอาออกก่อนพี่น้อง ขากับกระดองมัน บักหลายหนึ่งครับ ตำ ถาดมันไง หอยที่จากคลิปนั้นเนาะ ผมก็ให้เบิ่งครับ อ่อนบ่ครับ นี่ดิหัวใหญ่ๆ น้ำเก็บมาไว้หลายนะ มื้อนี้ก็เฮ็ดอยู่ในบ้านพี่น้อง แดดข้างนอกอะ แดดจ้าเลยแหละครับ เพิ่นว่าฝนสิตกแฮงครับ อย่าเพิ่งตกถอน ให้มันแห้งจักหน่อยนะครับ ตำบักหุ่งก็กรอบกรอบพี่น้อง ไว้ก่อนอันนี้ เวลายำ เวลายำทีหลัง นัวดีตัวครับนี่ ก้ามปู ก้ามปูดองอะ โอ้ แต่สะออนแท้ครับ หัวหอย กินพี่น้อง ไข่ห่างๆ นี่ มันก็แท้ ห่างๆ แท้พี่น้อง โอ้ ไปก่อนพี่น้อง มันยันผลนะ ไข่ห่างๆ เนาะ ตัวใดมันแน่นั่น อยากออกกัน นั่นยันๆ เด้เพิ่นน่ะ ภาษาอีสานมันคือยันเนาะ มันคือเหม็นล่ะพี่น้อง ผู้เฒ่าเพิ่นน่ะว่าแฮ่งเหม็นแฮ่งแซ่บ เพิ่นแฮ่งยันน่ะ กินไปกินมาก็เหนียวเด้บัดพี่น้อง มันหยำเด้ ลุงศรีก็เริ่มมันอยากฝืดๆ แน่เด้ โอ้ อิ่มพี่น้อง ตำบักหุ่ง ตำบักหุ่งหลายเด้พี่น้อง ว่าบ่แม่นตำน้อยๆ เด้ครับ ผมตำตั้งบักหลายเด้ ตำเองครับพี่น้อง นะ มันกินเบิดนี่ โอ้ย ถามหาเลยครับ ห้องน้ำ บ่ต้องไกลจากห้องน้ำแน่นอนนะพี่น้อง ท้องนี่เสียเลย พี่น้อง ผมตำหลายเด้ครับพี่น้อง นี่ โอ้ย ถาดบักใหญ่เพิ่น อันนี้นี่ ซ้ำกับจานนี่เนาะพี่น้องเนาะ ก็ตำสุดนี่ล่ะ แล้วกินได้นี่ โอ้ ก็สุดยอดแล้วครับพี่น้อง ทั้งเผ็ดทั้งอันนั้นเนาะ มันก็หลาย คันกินเบิดหลายกว่านี้เนี่ยก็ถามหาแน่นอนพี่น้อง ห้องน้ำบ่ต้องไกลกันละ ก็แซ่บเด้พี่น้องครับ บ่แม่นว่าบ่แซ่บเด้ ผมตำหลาย เพื่อว่า คือตำน้อยแท้เนาะ บางคนว่า เอฟซีเพิ่นว่า เพราะอันนั้นนะครับ นี่ก็ตำหลายครับ เอา พี่น้อง คลิปนี้ถ้ามักก็กดไลค์ กดแชร์ กดติดตามเด้อครับพี่น้องครับ เพื่อเป็นกำลังใจให้บ่าวเปียกครับพี่น้อง มื้อหน้าพ้อกันใหม่ครับพี่น้อง สวัสดีครับ